아빠 소리가? 아빠 소리가? 모니를 뺄 거야? 아니야. 이 어린애는 입을 빼려 합니다. 한 방에 잘 빠지게. 됐어. 안 아프지? 안 아프지? 너 놀랬지? 하나 둘 셋 해줘? 어? 알았어. 하나 둘 셋. 휴지 빼. 이리 해봐. 그래도 한 번 더 물고 있을까? 안 그래. 그냥 다 했다. 처음에 입 뺐을 때랑 비슷하지? 그치? 이상하지? 괜찮아. 눈물이 났다. 정말 알았지? 문 7살 언니 됐네. 아빠 말안 뺐어. 애기야 애기. 언니 방구 꼈어. 방구야 방구. 네.
저 표정 봐. 너 선물인가? 모연이 선물인가? 응? 아이스박스. 아이스박스인가? 명품? 냉동실 문 열어. 그러지. 이야. 어디가 다 베란다에서 까놓으니까 밑에다 갖다 놔. 다 정리해. 모연이는 깍두기. 김치. 너 말하면 안 돼.
우와, 이야, 깨끗해. 영미꼬마님 빨리 인사해. 감사합니다. 감사합니다. 영미꼬마 사랑해요 해줘. 오.
캐리어? 우와, 추워, 완전 추워. 너무 추워, 너무 추워, 너무 추워, 너무 추워, 너무 추워, 너무 추워. Let's go. Freedom. Freedom. What? 야. 사람 많네. What? 완벽하네. 어제 깨졌다,